సమ్మె ఆలోచన వద్దు. గతంలో ఉన్నటువంటి ముఖ్యమంత్రి కేసీఆర్ గారు సమ్మె చేస్తామంటే చేసుకోపోలేని వాళ్ళని గాలికి వదిలేసి 50-60 రోజులు సమ్మె చేసి 40-45 మంది కార్మికులు చచ్చిపోయినా పట్టించుకోలేదు. 5th నవంబర్ లోపు మీ డ్యూటీలో చేరవచ్చు. చేరితే మీ భవిష్యత్తు ఉంటుంది. లేదు మేము చెరగొట్టుకుంటాం, మేము ఎట్నే పోతాం అంటే మీ ఇష్టం. అది దాని ప్రభుత్వం చేయగలిగింది లేదు. నిజామాబాద్ జిల్లాలో మరో ఆర్టీసీ కార్మికుడు చనిపోయాడు. ప్రభుత్వం విధుల్లోకి తీసుకోమని చెప్పడంతో మనస్తాపానికి గురై రాజేంద్ర అనే కార్మికుడు గుండెపోటుతో చనిపోయాడు. కానీ కేసీఆర్ తో పోల్చుకుంటే రేవంత్ రెడ్డి వెయ్యి వాళ్ళని. ఎందుకంటే ఆర్టీసీ కార్మికులారా సమ్మె ఆలోచన వద్దు. ఆర్టీసీ కార్మికులకు నేను విజ్ఞప్తి చేస్తున్నా, మళ్లీ సమ్మె అని చర్చలు చేస్తున్నా. దయచేసి ఈ సంస్థ మీది. పరిస్థితి బాగలేదు, రిక్వెస్ట్ చేసుకుంటున్నారు. ఒక ముఖ్యమంత్రి ఒక కార్మిక వర్గాన్ని రిక్వెస్ట్ చేసుకుంటున్నటువంటి విధానంకి హ్యాట్స్ ఆఫ్. ఇది చేయాలి, కానీ గతంలో ఉన్నటువంటి పాలకుడు చేయలేదు. ఎక్కడ నగ్గాలో కాదురా, ఎక్కడ తగ్గాలో తెలిసినోడు గొప్ప.